ހެލޯ. ތި އިންނަނީ މި ކޯލުގެ އިންތިޒާރުގަތަ؟ އަހަ، ވަކި ތި ކޯލެއް ނޫން. ފޯނު ތި ރިންގުވީ މިގެއަށް ވިޔަ ހެމަ މި ނެގީ. އަހަރެން ބުނީމެއްނު މާ ގިނައިން ނުގުޅާށޭ. ނުގުޅެން ނުހުރެވޭނެނު. އަހަންނަށް މިވާރު ޝީބާ އެނގޭނަމަތަ ތި އެނގޭނީ. ކިހާވަރެއް ވަނީ؟ އަޅެ ބުނެބަ. މީހެއްގެ ހިތުގަ ޝުއޫރުތަކަކީ ފޯނުން ކިޔާދެވޭނެ އެއްޗެއް ނޫންކަން ޝީބާވެސް އެނގޭނު. އަހަރެންގެ ހިތުގަ ކެކުޅުމާ ރިހުން ކިޔާދެވޭނީ ދެމީހުން ބައްދަލުވެގެން. މި ބައްދަލުވީނު. މިހިންނެއްނު. ފޭސް ޓު ފޭސް. ދެމީހުން އެކަނި ތިބެ ސީދާ ސީދާ ބައްދަލުވެގެން. އަންނަ ފުރުސަތެއް ދޭންވީނު. އެންމެ ރަނގަޅު. ކިހިނެއް އަހަރެން ހަދަންވީ؟ މިރޭ 8 ޖަހާއިރު އަހަރެން ދާނަން ތިގެއަށް. މިގެއަށޭ؟ ކަންބޮޑު ނުވޭ. ކީއްވެ ހާސްވީ؟ އަހަރެން ތިގެ ވަންނާކަށް ނޫނޭ. އަހަރެން ދާނީ ސައިކަލުގަ. ގޮސް ދުއްވާލާފަ އައިމަ ވީނު ދޯ؟ އެންމެ ރަނގަޅު. ބަރާބަރު 8 ޖަހާއިރު އިނގޭ. އަހަރެން ހުންނާނެ ދޮރޯށި ކައިރީ. ބާއްވަނީ.